వన్ వెల్కమ్ టు ఆటో ఫ్యూరీ. సో ఇది వచ్చేసి ఏంటంటే సిఎన్సి 4th యాక్సిస్ మిల్లింగ్లో సెకండ్ వీడియో అనమాట. సో ఇది వచ్చేసి క్లాంపింగ్ సిస్టమ్స్. సో క్లాంపింగ్ సిస్టమ్స్ అనొచ్చు, లేదంటే హోల్డింగ్ డివైజెస్ అని కూడా అనొచ్చు. సో దీంట్లో ఏమేమి ఉంటాయనే చూద్దాం. సో ఫస్ట్ వచ్చేసి ఏంటంటే చెక్ అండ్ టైల్ స్టాక్ అనమాట. సో మనకి ఎలా అయితే సిఎన్సి లేత్లో చెక్ ఉంటుందో అలాంటి చెక్ అనమాట ఇది. అండ్ దీనికి కూడా టైల్ స్టాక్. సో ఇది 4th యాక్సిస్ కాబట్టి మనకి లేతులు ఎలా అయితే హోల్డ్ చేసుకుంటామో అలాగే హోల్డ్ చేసుకుంటాం. సో 4th యాక్సిస్ అంటే తెలుసు కదా, మనకి ఇక్కడ రోటరీ హెడ్ అనేది ఇక్కడ పెడతాం అనమాట. సో ఎక్స్ యాక్సిస్ వైపు ఉంటుంది. సో చిన్న కాంపోనెంట్స్కి అయితే టైల్ స్టాక్ కూడా అవసరం ఉండదు, జస్ట్ చెక్ వరకు సరిపోతుంది. బట్ కొంచెం వెయిట్ ఉండి అలాంటి వాటికి హోల్డ్ చేసుకోవడానికి సెంటర్లో ఇక్కడ టైల్ స్టాక్ అనేది యూజ్ చేస్తాం. నెక్స్ట్ వచ్చేసి వైజ్. సో వైజ్లో కూడా డిఫరెంట్ టైప్స్ ఆఫ్ వైజెస్ ఉంటాయి. మన వర్క్ పీస్ తగ్గట్టుగా ఏది బాగుంటుందో దానికి ప్రిఫర్ చేసుకుంటాం. సో ఇలా ఉంటుంది వైజ్. సో ఇక్కడున్న ఈ క్లాంపింగ్కి ఇది పెట్టి మన కాంపోనెంట్ అనేది హోల్డ్ చేసుకుంటాం. సో జనరల్గా ఈ వైజ్లో వచ్చేసి ఏంటంటే ఇలాగ 4 టైప్ సెట్స్ ఉంటుంది. సో ఒకేసారి 1 by 1 ఆపరేషన్. సో 4 వర్క్ పీసుల మీద కూడా చేసుకోవచ్చు అనమాట. నెక్స్ట్ వచ్చేసి క్లాంపింగ్ బ్రిడ్జ్. సో ఇందాక మనం చూసారా, ఇది క్లాంపింగ్ బ్రిడ్జ్ అనమాట. సో ఇది క్లాంప్ చేసుకోవడానికి అది యూస్ఫుల్ అవుతుంది బాగా. సో దీని మీద ఇందాకున్న వైజ్ పెట్టుకుని మన 4 సైడ్స్ కూడా మిషనింగ్ చేసుకోవడానికి అది పాసిబిలిటీ అయితే కుదురుతుంది. నెక్స్ట్ వచ్చేసి థమ్ స్టోన్స్. సో థమ్ స్టోన్ ఏంటంటే వీటికి కూడా 4 సైడ్స్ చేసుకోవడానికి ఉంటుంది. సో దీంట్లో 2 టైప్స్ ఉంటాయి, వర్టికల్ ఉంటుంది, అలాగే హార్జెంటల్ ఉంటుంది. సో హార్జెంటల్ వచ్చేసి మనకి హెచ్ఎంసీ మిషన్లో యూస్ చేస్తాం, హార్జెంటల్ మిల్లింగ్ మిషన్లో. అండ్ విఎంసీలో వచ్చేసి వర్టికల్ థమ్ స్టోన్స్ అనేది యూస్ చేస్తాం దీంట్లో. సో ఇలాగ 4 సైడ్స్ బ్రిడ్జెస్ కింద ఉంటుంది. సో 4 సైడ్స్ రొటేట్ చేసి మనం పెట్టుకోవచ్చు. సో 360 degreesలో 90 degrees కింద చేసి మనం మిషనింగ్ అనేది చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి ఫిక్చర్స్. సో ఫిక్చర్ ఏంటంటే మనకి ఇక్కడ క్లాంపింగ్ బ్రిడ్జ్ మీదే ఫిక్చర్ అనేది ఫిక్స్ చేసుకుని దాని మీద మిషనింగ్ అనేది చేసుకోవచ్చు. సో ఫిక్చర్స్ అంటే మీకు ఐడియా ఉంది కదా. సో ఫిక్చర్స్కి పర్టికులర్గా ఒక షేప్ అండ్ సైజ్ అనేది ఉండదు. సో మనకున్న వర్క్ పీస్ తగ్గట్టుగా మనం ఒక లాకింగ్ కోసం తయారు చేసుకునేది ఫిక్చర్ అవుతుంది. ఓకే, సో ఇది ఫ్రెండ్స్ సిఎన్సి మిల్లింగ్ 4th యాక్సిస్లో ఉన్న క్లాంపింగ్ డివైజెస్ గురించి. సో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి.